규정 속도를 준수하여 주십시오. 실러도 응. 못 올 것 같아. 왜? 터덜 없어요? 오, 공사장 뷰. 지려. 어디로 오는 거야? 오, 근데 한강 보이네, 여기? 한강뷰네? 빠밤. 빠밤. 옷 괜찮아? 여기 오지 마. 빠밤. 맞네, 후쿠신. 그니까. 아니, 내가 시킨 거. 아, 맛있겠다. 맛있다. 저도 너무 오래된 사이 기억이 잘 안 나. 휴식이 하우시. 휴식이. 나 꼰대야? 실화냐? 양갈비 먹고 왔는데 실화냐? 오. 두둔. 자, 선임 형도 번, 이도 번. 고추에 된장에 밥 먹었어. 나 많이 먹었는데 그렇게? 어릴 때? 얼마라서? 고기가 좋습니다. 네. 어우. 때려고. 멈출 수가 없어. 끝. 네네. BBQ. 쉬었다. 100만 년 만에 러닝을 하러 한번 가봅시다. Go!
소리 너무 내고. 미끄러지. 짜장면 먹고 싶다. 내가 소심해서 못했던 것들을 그 캐릭터를 비. 불과 정말 며칠 전에 당신이 그 모든 것들을 자신을 정리하기로 결정하는 순간에 있는 친구도 옷을 다 빌려서 입고 2대의 프로필 사진 스튜디오 가서 찍어서 그때 당시 이제 고등학교 짝꿍이 그 사진을 두 개를 달라는 거예요. 그 친구가 당시에 어떤 의류 브랜드랑 잡지사에 그걸 보낸 거예요. 그래서 그렇게 해서 오디션 보고 그렇게 시작을 하다 저급형을 다니다가 친해진 건데 한 고등학생쯤 돼서 너 뭐 모델 같은 거 해볼 생각 없냐? 한 번쯤 살짝 걸리지 않나요? 연기가 그때랑 좀 다르다. 다르다고. 감독님이 네. 그거는 이제 그 다음 작전. 그 순위 없어요. 엄청 많이 났고 하려는 걸 모르니까 정말 그 현장을 나가기가 막 싫어요. 근데 아침에 딱 이 메이크업하고 이 순간부터 그냥 죽어 있는 거야. 그냥 기가 다 죽어가지고 오늘은 또 이걸 네, 이것도 이걸 또 어떻게 넘어가 뒤지면서 뭐 신원이 확실해졌잖아요. 그러니까 앞에서 거기서 좀 도움이 받았죠. 인사하고 또 새로 다가올 젊은 날의 추억을 또 30대에서 만들겠다는 의미로 인사하는 라이브. 이번에는 그래서 라일락의 꽃말처럼. 그리고 저는 어릴 때 데뷔를 했기 그쵸, 때문에 맞아. 16살 데뷔를 해서 뭔가 20대가 좀 많이 긴 느낌이었어요. 그래서 아무리 화가셨거나 뭐 그런 상관없이 스스로 하지 않게 느껴지고 리스트 좋아하는 친구들 25살 정도 기점이었는데 살짝 머리가 사이즈로 이제 나를 말과 이제는 뭐더 많이 더 실망할 것 같고 뭐더 올라가세요 잘 없어. 나 스스로한테는 그러니까 받아들이게 되고 부족한 건 부족한 대로 좋은 점 좋은 점대로 나랑 친하게 제가 나올 때 봤어요. 사랑하는 사람이 있다면 나랑 상관없이 네가 진짜 잘 됐으면 좋겠다. 이게 사랑 아닐까라는 생각이 들어서 되게 맞아요. 좋은 꿈이길 바라요. 네.
네.